ជំរាបសួរបងប្អូនទាំងអស់គ្នាស្វាគមន៍មកកាន់វគ្គសាវេទក្នុងប្រូក្រាមកម្រិត1របស់យើងហើយថ្ងៃនេះដែរយើងចូលមេរៀនថ្មីគឺមេរៀនទី2equal ហ្នឹងអ្នកឲ្យឃើញនៅលើអេក្រង់របស់យើងគឺលេខ2ហ្នឹងណាលេខ2គឺមេរៀនទី2 equal ហើយ qua យើងប្រែថាមេរៀនអញ្ចឹងមេរៀនទី2អូខេអញ្ចឹងតោះចំណងជើងមេរៀនទី2របស់យើងគឺផាងេឆេកសាងីអ៊ីសយូហ្នឹងណាផាងេឆេកសាងីអ៊ីសយូពីតផាំងយើងផាំងគឺបន្ទប់មែនទេហើយបរិវារសັບអេបរិវារសັບអេយើងប្រែថានៅអែហើយឆែកសាំងគឺតុកអញ្ចឹងណាតុកអ៊ីអ៊ីសយោមែនទេអ៊ីសយោអ៊ីសយោប្រែថាមានហើយអ៊ីយើងនឹងរៀននៅមេរៀនរបស់យើងថ្ងៃនេះតែវាគឺជាបរិវារសັບប្រធានផងដែរអញ្ចឹងយើងនឹងសិក្សានៅខាងក្រោមអញ្ចឹងចំណងជើងមេរៀនរបស់យើងថ្ងៃនេះគឺថានៅក្នុងបន្ទប់មានតុកម្នាក់ផាងឯឆេកសាងីអ៊ីសយោណានៅក្នុងបន្ទប់មានតុកអូខេតោះអញ្ចឹងយើងមកមើលនៅខាងក្រោមជាមួយគ្នាជាមួយនៅខាងក្រោមមានឈូទេអំពីប្រធានបទរបស់យើងគឺយើងសិក្សាអំពីសាមូលមែនទេអំពីសាមូលយើងប្រែថាវត្ថុតើនេះវត្ថុមានមានដូចជាបិចសុភៅឬក៏តុកទូកអីហ្នឹងគឺសាមូលឯងវាជាវត្ថុណាហើយអូហ៊ីយ៉ាមុនប៉ុបពាក្យហើយនឹងវេយ្យាករណ៍របស់យើងគឺយើងសិក្សាអំពីអ៊ីលសាំងសេងហ្វាល់សាមូលតោះនេះអ៊ីលសាំងសេងហ្វាល់ប្រែថាការជីវិតរស់នៅប្រចាំថ្ងៃឬក៏របស់របរប្រើប្រាស់ប្រចាំថ្ងៃក៏បានដែរពាក្យសេងហ្វាល់យើងប្រែថាជីវិតហើយអ៊ីលសាំងប្រចាំថ្ងៃតោះនេះយើងជីវិតប្រចាំថ្ងៃហើយពាក្យសាមូលនៅខាងមុខវានេះយើងប្រែថាវត្ថុអញ្ចឹងវត្ថុប្រើប្រាស់ប្រចាំថ្ងៃឬក៏វត្ថុប្រើប្រាស់ក្នុងការរស់នៅយើងប្រើហ្នឹងក៏បានដែរហើយមួយទៀតយើងរៀនពាក្យតកតនឹងឆាងសូឆាងសូយើងប្រែថាទីកន្លែងនរនេះហើយចំពោះវេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងរៀនតម្រង់ e ឬក៏ k ហ្នឹងណា e k ហើយមៀងនៅខាងមុខដូចយើងបានដឹងហើយមិនសិនមិញមៀងនេះនៅពេលកន្លែងវេយ្យាករណ៍យើងប្រែថាវាជានាមតពិតមកពីអីមៀងសាប៉ុន្តែគេលុបសាចោលគេថាមៀងហើយមួយទៀតវេយ្យាករណ៍ e isayo ហើយហ្វាល់ដុងយើងរៀនអំពី phang an mulgon irum malhaki មែនទេ phang បន្ទប់ an ក្នុង mulgon ក៏យើងអាចប្រែថារបស់របរឬក៏វត្ថុបានផងដែរ irum ឈ្មោះហើយ malhaki គឺការនិយាយអញ្ចឹងមានការនិយាយអំពីឈ្មោះវត្ថុនៅក្នុងបន្ទប់ឬក៏ឈ្មោះរបស់របរនៅក្នុងបន្ទប់តើអ្នកទាំងអស់គ្នាអញ្ចឹងយើងអាចកត់ចំណាំពាក្យនីមួយៗទៅបន្តមកនៅខាងក្រោមគេថា chip quarion chong bu ilki មែនទេ chip quarion នេះអាន quarion quarion ក៏បានបើសិនយើងអានសលេងនេះអឹន quan quarion មែនទេបន្តទៅយើងអាន chip quarion យ៉ាង chip quarion យ៉ាងមិនថា quarion គឺតាក់តងឬក៏មានទំនាក់ទំនងហើយឆុងបូយើងប្រែថាព័ត៌មាន ilki ការអានមានការអានព័ត៌មានតាក់តងនឹងផ្ទះតើនេះការអានព័ត៌មានតាក់តងនឹងផ្ទះចំពោះលេខ4គឺយើងរៀនអំពីមុនវ៉ាវ៉ាឆុងបូយើងរៀនអំពីព័ត៌មាននិងវប្បធម៌ហើយសម្រាប់វគ្គវប្បធម៌នេះគឺយើងរៀនហាន់គុកអ៊ីណេអ៊ីរឹមមែនទេឈ្មោះនៃជនជាតិកូរ៉េបងប្អូនបានរៀនពីមេរៀនមួយហាន់គុកយើងប្រែថាជនជាតិកូរ៉េឬក៏ប្រទេសកូរ៉េដល់ពេលហាន់គុកអ៊ីននឹងបញ្ជាក់ថាជាជនជាតិកូរ៉េតែម្ដងតើនេះសំទោសហាន់គុកអ៊ីនឬក៏ហាន់គុកសារ៉ាត់អញ្ចឹងនិយាយប្រែថាជនជាតិកូរ៉េតើអ្នកទាំងអស់គ្នាតោះអញ្ចឹងយើងបន្តទៅខាងមកស្លាប់ទៀតបងប្អូនអាចបើកនៅទំព័រមុនឃើញមានរូបមែនទេអញ្ចឹងនៅនេះគេសួរថាសំណួរគេនៅខាងក្រោមគេសួរថាយោគីនឹងអតីយេអមែនទេយោគីនឹងអតីយេយេយោមែនយោគីនឹងអតីយេអអញ្ចឹងសួរតើទីនេះជាទីណាមានតើទីជាកន្លែងណាតើទីជាកន្លែងណាអញ្ចឹងបងប្អូនអាចមើលនៅនេះគេដែរជូស៊ីលមែនទេបងប្អូនចេះតែសេជូស៊ីលអញ្ចឹងខ្ញុំមិនសេជូនទេសម្រាប់ដែលបងប្អូនអត់ទាន់ចេះអញ្ចឹងខ្ញុំសេចោះសាយយើងកម្រិត1អញ្ចឹងជូស៊ីលយើងសេនេះសំណែកឡើយនេះអីគេដែរស៊ីកតាំងមែនទេឬក៏ហ៊ូហ្គេស៊ីលក៏បានដែរពីពួកអីកន្លែងយើងញ៉ាំបាយបងប្អូនអស់នេះអញ្ចឹងកន្លែងយើងញ៉ាំបាយយើងអាចថាស៊ីកតាំងឬក៏ហ៊ូហ្គេស៊ីលបន្ទប់សម្រាប់ណាហើយសម្រាប់នៅខាងលើនេះគឺអីកន្លែងបន្ទប់យើងគេគឺឆាំស៊ីលមែនទេឆាំស៊ីលខ្ញុំសរសេរជូនឆាំស៊ីលគឺបន្ទប់គេឆាំស៊ីល
นั่นเองโอเคจังมองคนอ่านยังจังบ้านนะเพื่อได้ยังเรียนในสลาให้ครูสวยยกที่ยกที่นั่นหนอตีเอลนั่นเองยังจังอาจจะเราช้ำซีเรียลหรือก็โชว์ซีเรียลนั่นเองหรือก็ซิกตังเรียลนั่นเองยังจังอาจจะเราแบบนั่งบ้านตอนนี้ต่อคันนี้โอเคต่อยังยังเมื่อสมุดที่ปีกสวยยอร์บุนโชว์ซีเรียลมอกาอิสเซอร์นั่นเองคือสุดท้าโชว์ซีเรียลไปถัดทางเรียนในรายนี้เขียวซีลคือธนาเรียนหายอระบุนเนี่ยต่างเนี่ยยังยอระบุนเขียวซีเร่ในไอ้ธนาเรียนระบุนเนี่ยต่างเนี่ยยังไอ้ยังไปถึงในไอ้อ่ะมอกาอิสไซอ่ะนั่นเองมอกาอิสไซอ่ะยังมอกาอิสไซอ่ะยังสุดท้ายในตรงไหนยันวันเนี่ยต่างเนี่ยตาเมียนอะไรอย่างเนี่ยยอระบุนเขียวซีเร่มอกาอิสไซอ่ะในน้องตุ่มเรียนวันเนี่ยต่างเนี่ยเมียนอะไรได้ยังมีในชิลปันชิลปันนั่นเองเอ้ยจ้าบุลเพนชินกูชิโดยังยังอันใหญ่บานดีแค่นี้ยังเราไปได้บางคนบางส่วนที่บางคนมือของตราก็คือไอ้บางคนไอ้ทางดูแต่ก็ตอนตราไงตอนนี้เราแค่นี้ต่อยังยังต่อตัวมุกเทียนในหลายนี้ยังสักสามปีโอฮิอาบุญปอบอิลไม่แน่เปี้ยนั่งวิจารณ์ตีมวยในหลายนี้ก็ได้ทายโยกี้นั่นโอตีเอ๋อไงคือสุดท้ายตีนี้เชื่อกันหลายนะโยกี้ตีนี้โอตีเอ๋อนึกที่นี่เหมือนเนี้ยเปียถ้าออที่ยังไปถ้านึกไอ้หน้าหรือก็ตีหน้าตอนนี้ตอนนี้ยังไปเจ็บน้องเตี้ยเปียถ้าออที่นี่ยังไปถ้าไอ้ไปถ้านึกไอ้หน้าหรือก็ตีหน้าจะไปวันต่างๆยังยังเมื่อตามกระติสะเบอร์สี่ส่วนยกที่ออที่เอวตาที่นี่จะตีหน้าอย่างไรไปแบบนั้นปัตตมากินยังถ้าอีแกมอเยี่ยวเหมือนเนี้ยอีแกมอเยี่ยวยังจะไปยังอ่านตามเปียอีเกมอเยโยเหมือนเนี้ยพอได้ดับไปยังไงอีเกมเอ๋ออีเกมเอ๋อตอนนี้คือเชียเชียวไว้ยังคือเกี่ยวยังเรียนอันปีเปลี่ยนยังไงกิจกรรมยังสกอทานในขนมโชว์ซิลว่ายังมีอะไรคลาอย่างเงี้ยยังยังมือจมูกนี้ยังเมื่อไหร่นี้คือเฮซ่าเหมือนเนี้ยเฮซ่าอย่างนั้นเฮซ่าอย่าไปทักกรมหุ่นหายกิจกษาคือก่อนหลายสถานเลยเหมือนเนี้ยก่อนหลายสถานเลยหายซีเกสี่แก่นะสี่แก่คือเนี่ยเลยเลยกาปัตตมาโยกี้ชิมเตะนะชิมเตะชิมเตะคือแกรสำหรับเกมบริษัทสัญญาสำหรับแข่งเด็กนะแข่งเด็กไอ้ปัตตมาเตี้ยคือเธอมันชูเตะชนว่านะชูเตะชนว่ายังไปตู่สัปดาห์แต่ปัตชูเตะนั่นยังไปทักกันดีกว่าอยู่ตอนนี้ชูเตะนั่นกันดีกว่าอยู่เราไปชนว่าตู่สับยังตู่สับกันหรือก็ตู่สับยูนั่งไงปัญญาเราไปเปลี่ยนนั่งกิจใส่จกนี้กับใครทักตู่หรือสับใดตอนนี้ชูเต้ชนว่าตู่สับใดต่อมาคือเช็คสังเหมือนเนี้ยเช็คสังคือตกกับไอ้เดี๋ยวยังแบบคุยได้วันนั้นนั่งเช็คสังเราไปกับไอ้ยังคุยคือเอ้ยจ่าเหมือนเนี้ยฉันยังหลบจากละสู่บังปนเบอร์ยังเช็คสังยังไปตัดตกเฮ้ยเอ้ยจ่าคือไก่ไอ้มันได้ยังไงแต่เอ้ยจ้าเอ้ยจ้าหายประตัวเมาส์ในคังจบนั่นคือคอมพิวเตอร์มันได้คอมพิวเตอร์โอเคประตัวมาในคังกราวนี่ยังเรียนน้องปีมากี่หลายสัปดาห์วิทยาแล้วยังโจมือฮักเคียวฮักเคียวคือยังไปทัศน์ลามันได้ฮักเคียวฮักเคียวหายน้องฮักเคียวคือยังเรียนเคียวซิลได้ยังไปทัศน์เรียนก็มันตุบเรียนมาเยอะนั่งอันนี้คือชิลพันเนี่ยชิลพันได้ยังไปท้ากระดากระดาเขียนตอนนี้แบบนี้ยังยังอ่านบอกแผลให้บองโฟนไอจะเซนน้องสุดเพิ่มผู้ยังสักสามมิลเพิ่มต่อนี่ให้ปัตตมอนนี่แผ่นตีรูปแผ่นตีนี่คืออย่างนั้นท่าชิโดเนี่ยชิโดชิโดคือแผ่นตียังอยู่ที่ชิโดปัตตมอนตอนนี้สุดเพิ่มปุ้มคืออย่างนั้นท่าเช็คอยู่ที่เช็คตอนนี้ยังสุดเพิ่มปุ้มนั่นคือเช็คไอ้บริษัทจะสับเพื่อสอเซนในตรงนี้ดูจะออดมีนเต้ยมเซจุนจ้อบริษัทจะสับเพื่อสอเซยังดัดถักคุ้งเช็คว่าคือบ้านไหนตอนนี้นักก่อหอมสูงเมื่อคุ้งเช็คยังดัดปีแบบนี้คือยังเซตักคุ้งเช็คคือสับเพื่อแต่สับเพื่อสับเพื่อสอเซยังเช็คสับเพื่อปุ๊บหายคุ้งเช็คคือสับเพื่อสอสอเซตอนนี้ตอนนี้โอเคต่อต่อมเตี้ยนี่คือเช็คยังไปทัศน์สิเพิร์ดหายสิเพิร์ดปุ่มยังจะนำตัวปนังตัวบ้านต่อมาเอ้ยจ้ายังเรียนในขังเลยหายคือยังไปทักไก่ไก่หายเช็คสังนี่คือตกตอนนี้ตอนนี้ให
ហើយចំពោះបិចវិញគឺ bullpen bullpen ខ្មៅដៃមែនទេ pen បានបានបិច bullpen នេះប៉ែខ្មៅដៃ bullpen ហើយ pill ធុងប្រអប់ដាក់បិចអញ្ចឹងបងប្អូនអាចមើលរូបបាន pill ធុងគឺប្រអប់ដាក់ប្រអប់ដាក់បិចបើសិនជាបងប្អូនភាគច្រើនបងប្អូននារីបានមាន pill ធុងមែនទេមានប្រអប់ដាក់បិចបើសិនជាបងប្អូនបុរសកម្រនឹងមានប្រអប់ដាក់បិចអូខេតោះអញ្ចឹងសង្ឃឹមថាបងប្អូនអាចតាមទាន់នៅពាក្យព្រោះខ្ញុំអានមួយមួយមកប្រែមួយមួយទេអញ្ចឹងបងប្អូនអាចទៅសេទុកបានតោះអញ្ចឹងយើងមកមើលរៀនសំណួរជាមួយគ្នាក្លានេះគេសួរថាយោគីណោទីយ៉ែអូមែនទេយោគីណោទីយ៉ែយោបើសិនជាយើងសកាត់សលេងណាតែជាពាក្យយ៉ាងយោគីអោទីយ៉ែអូយោគីណោទីយ៉ែអូអញ្ចឹងយើងនិយាយបែបហ្នឹងមកហើយបងប្អូនកុំភ្លេចសារអនុវត្តរៀនអានបងប្អូនរៀនអានរៀនអានឲ្យបានច្រើនតាមអាចធ្វើទៅបាននោះបងប្អូននឹងថ្នាក់ត្រង់នេះហើយរៀនអានឲ្យបងប្អូនមើលអក្សរមួយមួយមើលអក្សរឲ្យអានព្រោះបងប្អូនយើងខ្លះគាត់ចេះតែនិយាយទេអញ្ចឹងយើងអត់បានមើលអក្សរយើងនិយាយយើងគាត់តែមើលទៅយើងមើលមកត្រួសឲ្យអានយកតែម្ដងអញ្ចឹងយើងអត់ចំណាំទៅបងប្អូនមើលអក្សរឲ្យបានច្បាស់ឲ្យអានយកអញ្ចឹងនៅថ្ងៃក្រោយបងប្អូនចេះទាំងសរសេរចេះទាំងអានហើយចេះទាំងបកប្រែទៀតត្រង់នេះបងប្អូនโอเคตะអញ្ចឹងគេសួរយកគិនអត់ទីអេអញ្ចឹងគេថាគីសុខសាយេអមែនទេគីសុខសាយេយេអហើយយកគិនអ៊ីហ្គេមយេអមែនទេអ៊ីហ្គេអ៊ីហ្គេយប៉ះថារបស់នេះរបស់នេះមែនទេរបស់នេះអញ្ចឹងបើសិនជាខ្ញុំឃើញខ្មៅដៃអញ្ចឹងខ្មៅដៃនៅគៀនខ្ញុំខ្ញុំថាអ៊ីហ្គេមយេអមែនទេហើយខ្មៅដៃនៅឆ្ងាយពីអ្នកទាំងអស់គ្នាអញ្ចឹងខ្ញុំសួរអ៊ីហ្គេមយេអតើណែហើយបើសិនជាពាក្យទាំងអស់ហ្នឹងពាក្យ ige choge ហ្នឹងយើងនឹងរៀននៅពេលក្រោយទៀតអញ្ចឹងបងប្អូនគួរតែចេះអានហើយបកប្រែសិនមកនៅពេលដែលយើងជួបបន្តបន្តយើងនឹងរៀនបន្តបន្តទៀតតើអ្នកនរអស់គ្នាអញ្ចឹងបងប្អូនអាចចំណាំនៅអ្វីដែលយើងជួបសិនមកតើនៅពេលហ្នឹងគេឆ្លើយគេឆ្លើយថា chimde yeo មែនទេ chimde ye ye yo មែនទេ chimde ye yo chimde ye yo ហ្នឹងគឺជាក្រែគេងមែនទេក្រែគេងโอเคអញ្ចឹងបងប្អូនអាចរៀននិយាយមកហើយនិយាយថាអាចសួរខ្លួនឯងហើយឆ្លើយខ្លួនឯងមកសួរថាហ្គេមមួយអញ្ចឹងឈិលផានឈិលផានមានប៉ាឈីមមែនទេអញ្ចឹងនិយាយប្រើអី E A Y O មែនទេឈិលផាន E A Y O អញ្ចឹងយើងអាចនិយាយបែបហ្នឹងខ្ញុំបងប្អូនអាចសាហាត់នេះហាត់និយាយមកតោះនេះបងប្អូនហើយបើសិនជាមានចង្អល់ comment កាក្រោយវីដេអូโอเคតោះឥឡូវយើងបន្តមកដល់វេយ្យាករណ៍របស់យើងវេយ្យាករណ៍របស់យើងថ្ងៃនេះយើងសិក្សាទម្រង់ E ឬក៏តោះនេះវាទម្រង់អ៊ីកាបងប្អូនយើងពីច្រើនគាត់ច្រឡំជាមួយនឹងទម្រង់អ៊ឹនឺនតោះនេះបើសិនជាយើងបែងចែកទម្រង់អ៊ីកានិងទម្រង់អ៊ឹនឺនដែលយើងរៀនកាលពីមេរៀនទី1ទម្រង់អ៊ឹនឺនគេច្រើនប្រើក្នុងការណែនាំតោះនេះហើយទម្រង់អ៊ីកាគេប្រើច្រើននៅក្នុងការនិយាយបញ្ជាក់ប្រធានតែមួយទេអញ្ចឹងណាអញ្ចឹងមកនៅក្នុងសៀវភៅ2ហ្នឹងគេបញ្យល់ខុសគ្នានៅកាលពីម្សិលមិញគេនិយាយថាសារាមអ៊ីរឹមសាមូលសូកេហាតេបងប្អូនអាចចាំទេនៅក្នុងមេរៀនទី1ហើយដល់ពេលទម្រង់វេយ្យាករណ៍អ៊ីកាថ្ងៃនេះគេនិយាយនៅខាងក្រោមនេះយើងមើលជាមួយគ្នាគេថាមុនចាងេឈួរណាត់ថាណែលតេសាយុងហេលមែនទេមុនចាងេឈួរណាត់ថាណែលតេសាយុងហេលយ៉ាងខ្ញុំប្រែពាក្យមួយមួយជូនមុនចាងខ្ញុំប្រែប្រយោគអេណៃមែនទេហើយឈួរប្រធាននាថាណេតានាថាណេតានាថាណេតាយើងប្រែថាបង្ហាញហើយនាថាណេលតេនេះយើងប្រែថាខណៈពេលបង្ហាញតើនេះនាថាណេលតេខណៈពេលបង្ហាញសាយុងហេវប្រើប្រាស់អញ្ចឹងដល់ពេលយើងប្រែចូលគ្នាប្រើប្រាស់ខណៈពេលបង្ហាញប្រធាននៃប្រយោគតើនេះអញ្ចឹងអ៊ីកាគឺគេផ្ដោតទៅលើការបង្ហាញថាវាជាប្រធាននៃប្រយោគយល់ទេបងប្អូនឥឡូវហ្នឹងអូខេអញ្ចឹងចំពោះការប្រើវិញខ្ញុំសរសេរលើនេះចាស់ដោយសារនៅខាងក្រោមគេមានដែរប៉ុន្តែខ្លាចបងប្អូនមើលយល់អូខេឥឡូវយើងមើលខាងក្រោមសិនក៏បានដែរនៅកន្លែងនេះបងប្អូនមើលអស់នេះចំពោះទម្រង់ ika គេប្រើជាមួយនាមព្រោះនៅខាងមុខគេដាក់ myong តោះណាគេប្រើជាមួយនាមអញ្ចឹងរាល់នាមដែលបញ្ចប់ទៅដោយស្រៈគឺយើងប្រើ ka តោះណាបញ្ចប់ដោយស្រៈគឺយើងប្រើ ka ហើយបើសិនជាបញ្ចប់ដោយព្យញ្ញនៈគឺយើងប្រើ i តោះណាចប់ដោយស្រៈប្រើការជញ្ញនៈប្រើអ៊ីដូចជាពាក្យឆែកសាំងឆែកសាំងគឺបញ្ចប់ដោយអៀងមែនទេអៀងគឺជាជញ្ញនៈអញ្ចឹងគឺយើងប្រើអ៊ីអញ្ចឹងឆែកសាងីមែនទេឆែកសាងីហើយដូចជាពាក្យខាវ៉ាន់យូគីខាវ៉ាន់អញ្ចឹងខាវ៉ាន់ក៏បញ្ចប់ដោយអៀងដែរអញ្ចឹង
คือวิจิตรชนเนี่ยจังเก็บปลาชมวยนังอีแต่เจ้าคาบางีนี่แหละคาบางีโอเคแล้วชมพูเปียได้เป็นจบตัดดอกสักคือยังเพอชมวยนังกาจังดูจิตชิโดแพนตี้อ่ะแพนตี้ยังชิโดกาชิโดกาฮะดูจิตเอ๋ยจ้ายังอันท่าเอ๋ยจ้าเอ๋ยจ้ากายังนับไปได้ยังจังยัยท่าเนียมมวยเชียร์ประเทศในประโยคคือยังปราอีหรือก็การนี้หมดอ่ะปีคราวเดียตัวนี้หลักเนี้ยโอเคตัดจังยังตัวมือสเปอร์วิจกรติดดำไปเชียร์จีพีซาร์ขมายบอกผลสูญยศหายบอกผลอัดกัดจะนำบ้านตัดยังยังตัวมือมันติดหายจะยังบอกไว้โอเคยังนี่จีวิจกรได้ยังเรียนยังยังเมื่อย้อนซาอีกาคือเชียบอริวาสับประเทียนยังบางคนจะไล่บริวาสับประเทียนคือเวียบัญเชธาเปียเนียมไหนในปีมกเวียนนั้นคือเชียประเทียนในประโยคหายยมจะใช้สมรัยธาเวียคือเชียบริวาสับประเทียนสำหรับดักกล่าวเนียมนำไปเชธาเนียมนุคือเชียประเทียนในประโยคยังยังจำธาอีกาเปียเนียมไหนในปีคอยอีกานั้นคือเชียประเทียนในประโยครวมเนียมนาได้มันจับได้สระคือยังปลากะรวมเนียมนาได้มันจับได้ชุนจะเนี่ยคือยังปลาอีตอนนี้ให้เมียงไหลจะนำมุ้ยขนมการในได้เปียเนียมนู้เชียช่อหน้าหรือก่อนน้อยังเราไปได้จูบจมูกดังสระกะเนี่ยพี่ผู้ยังเทยจะไปจมูกกะนะพี่จับได้สระนู้เปียนู้ดังปลาคลายจะเชียเชกะมันจะเชกะยังขยมแต่ได้ได้ปลายได้ขยมขยมได้ขยมก่อนนับไปเลยวิจุปการนี่วิตาจีเฉกาไอเบอร์เซนจีนนะก็ยังไปตักย่อมบรรทายยังตาจีเนกาแล้วเป็นนี้น้อตาจีเนกายังยังไปท่านเนี่ยต่อได้ก่อนถ้าเบอร์เซนจีเยอะโบกไว้ก็ธรรมดาอันนี้ชอการแบบนี้ผู้ชอบประจำในสระโยมเยอะต้องเนี่ยชอบประจำในสระเถอะเพื่อจมูกการแบบนี้บรรทายดาวไว้ก็พิจารณาไปได้การนี้ไปได้การนี้เด็กการเนี่ยกวาดจูบจมูกน้องปิดถัดชอนี่เวียนน้องแปรโอโต้เตจีเชกาตอนนี้หายเปลี่ยนนานี่จูบจมูกน้องการนี่เวียนน้องแปรโอโต้เตจีเนกาแม่เนี่ยหายเปลี่ยนนอนี่จูบจมูกน้องการนี่ได้เวียนเตจีเนกาหรือก็ไปคลาสกันนิกาแม่นิกากาแม่นิกากาเนี่ยเต้แม่เนี่ยยังยังปลาแบบหนึ่งยังยังจะนำอะไรน้องพ้องโอเคตอนจังบอกผมจุไลแล้วยังเมื่อกลายตมรงปลาพัชชิมิสไตล์มาเนี่ยยังปลาอียังอ่ะเปียพัชชิมิสไตล์เราไปเลยบอกผมเรียนมวยกูจุนจีก็ได้กดแต่เนี่ยพัชชิมิสไตล์พัชชิมิสุดเตอีกาสไตล์ตอนนี้บริษัทจะเมียนเชิงคือบรรจบตอนเปียจุนจะเนี่ยนะฮะคือยังปลาอีพัชชิมิออฟไตล์พัชชิมิออฟสุดเตนั่งเราไปได้เบียเมียนเชิงหรือบรรจบตอนอิสระคือยังปลากาโดยนี้อึนแห้งเนี่ยอึนแห้งคือตัวนี้กี้ยังอึนแห้งงี้เนี่ยชิบพี่ชีบีเนี่ยหายอกี้ยอกีกาเนี่ยยอกีกาโซฟาคือสลอกเหมือนจังยังโซฟาแบบจับในสัตว์อาเตะมีเหมือนช่วงนี้ยังยังปลากายังโซฟากาเนี่ยโซฟากายังคือยังปลาแบบหนึ่งตัวนี้ราคาเนี้ยโอเคหายอุติฮอนกันครับยังยังมันจุนแต่เอ้ยจ้าก้าอิสอยมันเอ้ยจ้าก้าอิสอยยังนักน้องประโยคนี้เปียได้เจียบเทียนคือเปียถ้าเอ้ยจ้าเหมือนเนี้ยยังไม่ถ่ายเมียนกาอิตาอิสอยเมียนยังเอ้ยจ้าก้าอิสอยยังก็ยังแปลอยู่นะแล้วมาชอกี้ก้าปังจิบเหี่ยวเหมือนเนี้ยปังจิบคือห้างลุ่นของปังนั่งไอ้ต่อไปชอกี้ตีโนยังท่าตีโนมีห้างลุ่นนมปังแล้วมายุกซิลยุกซิลยังไปทาบนตุ้มงูตักอะไรนะบนตุ้มงูตักยุกซิลีออตีเอ๋อยุกซิลีออตีเอ๋อตาบนตุ้มงูตักในตรังนาด้วยก็ตาบนตุ้มงูตักในไอนางจังกบาลยังมายุกซิลมีผัดชิมรีเออร์ยืดจิบชุนยันยังยังเพื่ออีตอนนี้ต่อคดีให้ยังยังดังทางเปลี่ยนในขังกรอยอีการนั้นวิจิตรประเทศในประโยคต่อมุติยศกาคนใหญ่ก็ต่อสามุสิริออติมิกะนี่สามุสิริออติมิกะแต่ตาการอย่าไรนั้นในไอนาหรือก็มีในตีนาอย่างเงี้ย
ยังยังท่าสามสิบจีบล้อประเทศยังท่าโชกีนี่ดังไม่ได้ตรังนู่นยังยังอันนี้ยังนี่คือเชียร์ไว้ก็แบบยังอีกการจะมาพูดก่อนแต่จำท่าเปลี่ยนนิ่มแต่เนื้อปีคอยเยอะคือจีบประเทศไทยบริษัทยังจังเจาะยังท่านิ่มน้องจีบประเทศยังยกอีกการมาดับปีปีเก่าอยู่ยังเมาตอนนี้เราเขาเรียกวันนั้นโอเคต่อยังยังแต่สักษาสเพอร์ซาไปแบบยังต่อโอเคจังแล้วจังอ่านอุทิศนี่จ้าอุทิศก็ใหญ่ท่าขาบางีซอยอ่ะแบบนี้ตาเมียนกับโอ๊บเต้ขาบางีซอยอ่ะจังเมื่อขาบางเมียนผัดชิมขาบางีซอยอ่ะตาเมียนกับโอ๊บเต้จังยกีซอยอ่ะแน่ขาบางีซอยอ่ะแน่ขาบางีซอยอ่ะยังเป็นสมดุลของเพจตลาดสไลด์เป็นประโยคครอบของเพจตลาดสไลด์มั้งขาบางีซอยอ่ะแน่ขาบางีซอยอ่ะนี่ยังจึงใหญ่แบบนั้นมั้งคือบานเลยต่อยังไม่เย็นมุนประโยคอุทิศคอมพิวเตอร์ก็อิสระย์เนี่ยคอมพิวเตอร์ก็อิสระย์นะแต่ตามียนคอมพิวเตอร์เด้ใช่ไหมตัวเป็นหน้าก็จะท่านเนี่ยคอมพิวเตอร์ก็อิสระย์เนี่ยแต่บ้านมีนคอมพิวเตอร์มีนคอมพิวเตอร์ยังไงนี่ข้อที่ไหนนะข้อที่สัญญาซัวเหมือนเลยยังยิ่งเปิดตาเราไปเอาสัญญาซัวยังไปจีบยกสอบธรรมดามาหายคอมพิวเตอร์วิอมีนวิประจำในสระผัดชิมิออกสระยังยังปลาตอนนี้โอเคในขังกล่าวนี้มีนอุติฮองบุเทียนอยู่เมื่อกาของเยธาเช็คกี้อิสไซโอนะตามีนสเพอร์ปูไหมตามีนสเพอร์ปูไหมเช็คมีนผัดชิมขี้ยอกยังยังเพออียังเช็คกี้อิสไซโอตามีนสเพอร์ปูไหมเดี๋ยวเป็นแนวทหารนี่โอเช็คกี้ออฟไซโอมาเนี่ยยังไม่ยังสาวเนี่ยมีในมีในสโลปแต่เบอร์อานี่โออดเมียนเตยังเช็คกี้ออดเตยบ้านออดเตยออดเมียนเสียเพิ่มปุ่มปุ่มเตยตอนนี้ตัดเนี้ยไปจีก็หลายยังบันนั้นโอเคจังไปจีก็ไปจีเมียนบันนั้นอ่ะแล้วนี่คือสาวยังนี่ใหญ่คือดาธาเขียวชีเรียวนี่คือเชียอะไรกันได้บอลตุ๊กเรียนบอกว่ามันที่ได้ตุ่มรุ่งอีเยลนึงเยลคือเชียตุ่มรุ่งจับประโยคได้ยังปลาจมูกนึงเนียมตอนนี้แต่บอลซึ่งเชียสมัยกินใหญ่จ้าๆก่อนยังก็ยังเขียวสิท่านเรียนแต่เมื่อยังจังยังชิประโยคยังเถอะเพอตุ่มรุ่งเยียโยหรือก็เยียโยมอนี้นี่ใหญ่ยังเขียวสิเรียวก็ชิท่านเรียนโมกัยซอยโอ้เนี่ยตาเมียนเอาไว้น่ะตาเมียนเอาไว้ยังมีจังอยู่ทำไมโมกัยซอตาเมียนเอาไว้นู้นในตีนังยาเกี้ยโปเซลเนี่ยส้มสารบางนี้นี่ใหญ่ยังกิสัวยังเมื่อสมนุกิสัวกิสัวอูซานี่ซอยโอ้ตาเมียนชัดเด้อูซันอูซันจะไปตาชัดยังยอกี่สอยเหมือนเนี้ยยังท่านแนอูซานี่สอยบาดเมียนชัดไอ้กลายนี้ซีเกะสอยซีเกะนึงซีเกะนึงออกนึงก่อนถึงเด้โดยจอดเมียนนี่แหละกาเหมือนเนี้ยซีเกะนี่แหละกายังตาเมียนนี่แหละกาเด้ยังออกเมียนเนี้ยยังให้บานกิชลาตาฮานิโอซีเกะก็ออกสอยเหมือนกันอดเตอดเมียนนี่เลยกาเตตอนนี้ตาคนนี้ยังสมนุกกระดานในทางกล่าวมาเยอะกระดานทางอิลบอนเช็คสั่งขาบังยังเกี่ยวยังประกาศใจเมียนมาเนี่ยคนเนี่ยสู้มาเนี่ยที่เนี่ยฉลาดมาบอจีก้าคนใหญ่ท่าเช็คกี้สายอ๋อยังยังบุษณ์ยังกระทำเมียนยอกี้ยังกระทำเมียนอ่ะเน่เช็คกี้สายอ๋อนะไปกระทรวงขาบังกี้สายอ๋อเราเยังเมื่อตั้งแต่จะอัดเมนเลยยังอานิโอคาบังิออฟไซโอยังคือยังอันวัดชลายแบบนั้นตอนนี้ดักคนนี้จะมาพูดสั่งทัวร์ทีปีที่ใบมะชิโดยังชิโดประจำดาวอิสระยังยังเผออีหรือเผอกาคือปรากายังชิโดกายสมโตยังสอก็ชิโดกายอิสไซโอตามียันพันธีเดชิโดกายอิสไซโอตามีพันธีเดเราเป็นยังยังมือต้องเมียนไหมเนี่ยยังมือเมียนยังสลายท้าเน่ตัวมาด่ามอชิโดกะอิสโยนะบ้านเมียนพันพันตีตัวนี้เราคนนี้หายมุจิตกิสุมะมุโมจากะอิสโยโมจาคือมั่วไหมเนี่ยโมจากะออบเสียโมจาออบสิ่งนั้นโมจากะอิสโยเนี่ยส่วนเราไปอ่านยังอ่านโยโมจากะออบออบเสียยังโมจาคือมั่วไอ้คงเช็คบ่บ่คงเช็คยังมันจะใส่จูนได้มั้ยเนี่ยคงเช็คยังไปตามไปนะคือสิวเพอซอซอเซมันจังไง
Nhưng dù khung chế gì sao giống như cái thằng đi phải chỉ khung chế cái mày nè ni khung chế cái hai ni cứ chia chạy giống như chia sắp hơi bốn hai ni chia sắp hơi xó xó xe đầy giống như sao giờ mưa rút nhưng bố xe mang cứ chia khung xe mang chỉ chạy giống một anh mưa tạm nấm nó bên một tiếng chùa chú tê chọn hoa tu là sắp đầy mày nè giống như chú tê chọn hoa chọn đòi sẵn giống như phở cả mẹ nè Chủ đề chọn hoa ca Isoyo những số bạn đang máu hai mẹ tiếp và trở lại và dân chỉ dùng mơ lơ nông một tục nhỏ miễn à nhiều mẹ nè Chủ đề chọn hoa ca học sở những cứ lúc hắn nó cứ ăn đồ vận dạy bạn nhận chẳng bao gồm xa ăn đồ vận dây ở ban nhẹ mà đông nhẹ mà đông máu bao gồm nâng hiền xòa mà hình chẳng dường liên từ một tục mục tiết càng thật sự Okay, ta hẳn dân dân bắt đầu mà lùm hạt tí bí Lùm hạt tí bí kì đã tha Yô rô bún kiểu xí rè mô gà y sợ yô Mà nè Kì xua ta Ta nực nông bằng tốt riêng Đưa gó thân nạ riêng bỏ nẹ tỏ hình yên miên nào vậy Mô gà y sợ yô Miên nào vậy Mô gà y sợ yô mô vậy Nhưng mà Yô rô bún kiểu xí Thân nạ riêng bỏ nẹ tỏ hình yên Dân nạ tỏ hình yên mơ nực bạc bà nâng tạo miên ích lá Dân dân dây mà Mô gà học sợ yô ta ở miền nào vậy nhưng mô ca ở tới ta ở miền nào vậy chứ có ta miền nào vậy nhưng mê thành bệnh người ta ta một tụ riêng bọn này ta nên miền nào vậy kha hãy ở miền nào vậy kha nhé chính của ba ya kia phố xe ở xóm thì dây chỉ môi nâng mất mật phê hẳn chẳng lại nên cứ cái áo dưỡng ăn vận thì dây chỉ môi mật phê hẳn nơi nồng tụ bảo dưỡng ta miền nào vậy để có ớt ở đó vậy tôi đọc đi xong tôi xong xong tự tích Ok, ta chẳng dừng một to từ mê đình bảo dân một tốt ta tí bí ngày nay dân sắc sao bí ổ hi wa nâng môn phọc y thay mà đó dù bước cái nhảy ta dù khi nguồn ổ tí yếu mày nè mô gà y sợ yếu mày cứ xua ta ta tí ní chia còn lại nà mày nè ta tí ní chia còn lại nà ta tí ní chia tí tí nà mô gà y sợ yếu ta miên nào vậy vậy là trong mô cái xe ta mình phải khác cho một sân dưỡng đặt ha mô cao học xoay yêu quýnh phải thử mình đặt đi người ta mô cao học xoay học xoay yếu dẫn về mấy ta ở miền ở vậy là dẫn cứ dừng như vậy nè mô cao học xoay ta ở miền ở vậy vậy là ta là dương sắc xa chỉ muốn cái tên đó nhưng mà gặp lại như cứ cái đặt thao hoa chàng xin phải đấy hoa chàng xin cứ bằng tốt tật hai su con cứ con cần sàng này cần sàng phải là cần sàng nhân chó hay khó ú cứ cánh cần chó hưu chỉ mình nói hưu chỉ cứ cọ ta mình nói phải là cần đặt chung muộn cái chân bộ hồ như vậy ta hưu chỉ đặt chung muộn và ta bờ sân chỉ cần ta bộ côn giống cái ai hay hoa trang chỉ mình nói hoa trang chỉ nhân của bạn này ok ta chẳng dừng mà mơ bụt tụng là khẳng kram khẳng kram cứ cái đấy khó xìl mẹ nè khó xìl chứ không phải tham bật tụp tụp nhiều đó nè khó xìl tụp tụp nhiều hay trong khó xìl miên eo con mẹ nè eo o con chứng anh thật eo con của bạn này eo con nhé đọc bây giờ anh nhóc eo con nè eo con hay bụt tụng xì ghê hư nì lê lê ca hay sopa nhắn xà lóng sopa xà lóng hơi xích thắt tao này xích thắt những bài thắt tóc bài những tóc à ha các bạn này bởi dương dậy chỉ phía sau phải chạy cái tóc à ha tóc nhầm à ha những xích thắt hơi khóc dương bài thá bền này này khóc dương bài thá bền bền thì có cài này này khóc bền có cài hơi dương bữa nay khẳng cài khẳng này cái đặt thắt phuộc này này phuộc cứ tẻ bài phuộc tẻ bài hay nơi bài thuộc nắng cứ miền ấy nén chẳng cô mà nè cứ miền tu tật cỏ ok nhóm biết anh ấy kết thúc bóng phôn ai vô lại hai tám toán chẳng dừng to một tiết cái rồi gió đó buôn chi bì o mò cái sấy o mà nè cái ta cứ chi tiết thằng bóng này thằng ngọc này mò cái sấy o ta miền là vậy khá ya ki he po seo mà nè xôm xạ luôn ní ní dày toàn đấy nhưng dưới một tiếng này tiền này đọc lên bề khá đối quan nè đấy quan giải tha neng chang gu gai sao neng chang gu
เน่งจังกูก้าอิสยอเมียนตูตะเกาะเน่งจังกูก้าอิสยอเมียนตูตะเกาะเช็คซังอีอิสยอเมียนอะไรก็ได้ตกเช็คซังก็ต่อเนี่ยยังเช็คซังอีอิสยอเมียนตกยังก็ยังใหญ่ยังจังมือโฟนอารีบรอปีเตะบอลบอลโฟนมาทะเลดิชอนี่อิสยอแม่เนี่ยเมื่อเทียบคอมพิวเตอร์ก็อิสยอยังยังอันใหญ่ดิชอบแบบนั้นนักนองการอนุวัตยังมือโฟนไฮสันใหญ่บ้านโอเคต่อหลายยังต่อมือไปยี่ก่อนทีปีบ่อยยังไอ้นี่ยังยังก็ท่าหลายสายยังสักสายชีวิตเอาได้ยังยังพยายามทวีตเอาอย่างแหวนยังมือโฟนไอสกอบหรือก็มันพูดไอ้คำมันมือเป็นบานจังเสียมทอดจูนในบานเวนติยังมาพูดไอ้มือบานโอเคต่อแล้วยังสักซาของปีวิจิกรที่ปีวิจิกรแบบยังคือมองซาเออิสโยมันเนี่ยมองซาเออิสโยตุ่มรุ่นนี้ยังแปลท่าเมียนเนอร์เมียนเนอร์ไอหรือก็เมียนเนอร์ตอนนี้เมียนเนอร์ยังแปลท่าเมียนเนอร์เมียนเนอร์หรือก็เมียนเนอร์ไอปลายบานปีนั้นต่อแล้วยังเมื่ออันตรายบ่ฮะบ่ตำรวจจับมือคนนี้ฉันก็มันย่อโอเคต่อแล้วยังเมื่อตอนนี้คือท่าซาลามินาซามูริโอที่เอ็นเอ็นจีมาลฮัลเตสายงเฮอแม่เนี่ยซาลามีนายังยังอันซาลามินาเดี๋ยวไปบัสนปีมาเมรินมุดมาคนมันเห็นหรือยังอันปีผัดชิมผัดชิมนี้โดยเปียซาลามสารัมประจับได้มีอื้อแม่เนี่ยให้ในขอยสารัมมีสระอีแม่เนี่ยยังคือคือยอมมีอื้อมีโบกชิมวยนั้นอียังเราไปยังอ่านยังอ่านท้ามีแม่เนี่ยยังสารามีนะตอนนี้สารามีนะเราไปยังอ่านสารามีนะซามูรีฮอตีนึนจีมาลฮัลเตสายงเฮโยแม่เนี่ยสารัมมนุอีนะหรือก็ซามูลวัดเท่าออตีเออิดนึนจีเมียนเนอร์ตีนาเนาะออตีเอ็นเนอร์ตีนาอิตาเมียนนึนจีตุ่มลงนึนจียังอ่านยี่แปลทันแจแปลท่าเมียนเนอร์ตีนาหรือจังกบาลเลยเมียนเนอร์ตีนาหรือตอนนี้อินนึนจีออบนึนจีเมียนหรือก็ออบจังอ่ะจังอ่ะจีเนาะเมียนเนอร์ตีนามาลฮาเตสายงเหรอจังมาลฮาเตขณะเป็นใหญ่มาหาแต่ขณะเป็นใหญ่สายงเฮเฮโยปลาปลายังเราไปยังปลายปีกลายมั้งปลาปลาขณะเป็นใหญ่ท่าเมียนวัดโถหรือก็มนุษย์เนื้อตีเนื้อทีนาตอนนี้ยังยุ่งกุมน้องเตี้ยเมื่อเรายังปลาขณะเป็นใหญ่ท่าตอนนี้ยังไงนึงจีนี้ยังไงปลายข่อยกับบ้านนั้นท่ามนุษย์หรือก็วัดโถเมียนเนื้อตีทีนาตอนนี้เราเนี้ยมาลองเทียดยงปลายมาลองเทียดให้บางคนอ่านมือตามยงกูเวลาปลาขณะเป็นนิยายท่าเนี่ยมันนิยายนั่งยังยังปลายทันนิยายท่านะครับมนุษย์หรือก็วัตถุเมียนเนตีเนตีนาตอนนี้ยังเมียนเนตีนายังยังปลายจิตวิสัยไหมนะเมียนเนอไอหรือก็เมียนเนตุ่มรงเออิสโยนั่นตอนนี้แบบนี้โอเคตอนยมกระทบบางคนอายุบานให้ผลนั่งแล้วยมเติมปัจจัยไปจากคนนักน้องสบายดึงยมเรียนติดตามไปยังบางคนอยู่กันนะใช่ปะโอเคตอนยังยังเมื่อในขังเลือยมจะเซท่าตุ่มรุ่งยองแซ่คือกีปลาจีมวยกีเรศับเออิตาดกอบตาได้กีปลาจีมวยกีเรศับนี้คือจังบางไฮสำนักเลือตีตั้งมนุษย์สัตว์วัตถุหรือตีงหลายนามวยได้วัตถุเอาไว้มนุษย์ทัดหนึ่งตอนนี้ยังไม่ท่าเมียงซานี่เออิตาอปตานั่นคือเก็บปลาสมดาวทะเลตีตั้งมนุษย์สัตว์วัตถุทัดหนึ่งเลยตีนาหนามวยตอนนี้ยังสมรู้สูตรอัตติคือเราบอกจะล้มเมียงซาเอเมียงซาบอกชุมนุษย์เออิตาหรืออปตาคือเก็บปลาสมดาวทะเลตีตั้งมนุษย์สัตว์วัตถุทัดหนึ่งตอนหลังนี้จะมูตีฮออุตีฮอในขังกราฟก็ด่าท่าคอมพิวเตอร์ก็เช็คสร้างวีเออิสุนีตาเห็นไหมก็ด่าคอมพิวเตอร์มีนเนอร์เลอร์หรือตับยังไงเออิสุนีตาเออิตานี่ยังไปทำมีนเนอร์ยังไงยังคอมพิวเตอร์มีนเนอร์เลอร์หรือตับตอนหลังนี้ยังเออิตาดอกเบก้าวันนี้จะเช็คสร้างอีออตีเออิสุนีก้าเห็นไหมส่วนตา
ตาสิเพอร์นั้นมีในตีในตีนาย้ำตาสิเพอร์นั้นมีในตีในตีนาเราเป็นหน้าก่อนใหญ่ทามเชกี้เอ้ยจ้ามิดเทอิซึมนีดาเนี่ยตาสิเพอร์ปุ่มนั้นมีในมิดมิดยังไปตะกร้ามหน่อยเดียวมิดกร้ามยังกร้ามไหมกร้ามกายกายไอยังทั้งสิเพอร์มีในกรมกายเห็นใจไหมยังนับไปได้ยังคืนเออิตาเออออกตายังไปทันเนื้อในไอตอนนี้ต่อเนี้ยต่อมือเดียดก็ถ้าผู้โมนิมิโอที่เคสิมนิกาเคสิดาเคสิมนิกาตารู้เนื้อไอหน้าอย่างเงี้ยไอหน้าปีไอโอที่อย่างเงี้ยนับไปเคสิดานี่คือรู้เนื้อหรือก็เมียนเนื้อนับไปผู้โมนิมิผู้มาได้นับไปกี่ส่วนนะผู้มุนีวีโอที่เคสิมนิกาตาผู้มาได้รู้เนื้อที่ที่หน้าหายเปียกเคสิตานี่คือจีเปียกกูซ้ำหรือบอกปีอิตายังบอกปอดดังท่าเปียกนี่คือยังไปทำเมียนเนยแต่บ้านไหนเวจีเปียกกูซ้ำหรือบอกอิตาประธานตมุกที่เจอหนังจูบให้จังบุพงศ์ชนะมันแต่บ้านไหนตอนนี้ตัวเป็นแนวอย่างท่าจีกุมผู้โมนิมิคอยาเงะเคสิมนิตาตัวเป็นนี้ปุ่มอะไรรู้เนยสระก้อมกำนันโดยสารกลายนี้ผู้โมนิมอันนี้ผู้โมนิมยังไปถามปุ่มได้ยังเราไปได้ยังใหญ่ชิมวยทางปุ่มได้ยังเถอะเพื่อปีกัวซ้อมยังยิบเก็บเพื่อแคสิตาเราไปหายังบุกชิมวยตุ่มลงอิบนิกาตึกแคสิมนินิกายังเราไปยังที่ตมุกที่ยังนั้นชัวไปตอนหลังนี้โอเคยังยิบกระทาบางคนโยชอบปนังเลยซาไปก่อบายังมีทำไอตาแต่หายแอนี้มีปลายบานจางเตี้ยผันแต่ตมุกที่ยังนั้นชัวยังจำตอนตมุกที่จำเยอะเรื่องต่อตาหาเลยยังโจสเพอร์ซาไปบ่อยยังวิ่งโอเคยังยังมาเบอร์อุติห์หอยสังเกตุคนอ่านแปลเป็นตุ่มรงนิพันยังยังไปทันเนื้อไอตอนนี้แล้วก็เมียนเนื้อโอเคยังมันยังเบอร์อุติห์หลายนี้ก็ได้ทำเทเลวิชอนี่แค่คอซีเรอิสโยนะแต่ตาตัวตัวเมียนเนื้อบรรทุกตัวตัวพิเศษเนี่ยตาตัวตัวเมียนเนื้อบรรทุกตัวตัวพิเศษต่อไปตัวอ้างยมเนี่ยเตี้ยกดชลาท่าเนี่ยคอซีเรอิสยอมันเนี่ยถ้าบ้านมีเนื้อบรรทุกตัวตัวตัวเทียมเหนียวมันเนี่ยยังกว่าจะจำไอ้ตาคือยังไปทำมีเนื้อให้ตุ่มรุ่งนี่ยังได้เนื้อปีคอยเนียมเตียงประจำโดยสารนักชนจะเนี่ยคือกี่อัดกระเตะขอนักได้ไอ้ปีคอยคือบ้านไหนต่อจากมือใหญ่หมุนประโยคที่หอการก่อนที่ท่าซีเกะผังไอ้สยอมันเนี่ยซีเกะนี่เลยกาเนื้อธาตานิลกาเมียนในขนมบรรทุกเต้ธาตุนิลกาเมียนขนมตุกเต้เป็นหน้าเห็นแน่ผางง่ายสายบ้านเมียนในขนมบ้อนตุกต่อจมปัวประตูบกาบรรยายธาเฮนซีกาพัวเกย์สายเนี่ยเฮนชมตัวอังเราต้องสบายกว่าเยอะพัวเตะบ่ายเอสายเมียนในยังไม่ทำไมตากันยาเฮนนั้นมีเนื้อเทปไปเด้มีเนื้อเทปไปเด้หายตุ่มรงไปก็ก้าอย่างมันเห็นไปเมรินมุนหายเจ็บบ่อในภาษาประเทศนายไปเลยนายปราณนองการนายนองไอ้เด็กเป็นน้าก็จะทานิ้วผางไอ้สายของทั้งออเต้กดเนื้อขนมบอนบอนตุ่มออเต้กดมีเนื้อขนมบอนบอนตุ่มตัวนี้หลอกคนนี้อันยังนั่นเลยระเบียบปราก็ได้เอาอยู่ในขังคราวนี้ได้ตุ่มรงเอสโตยอนนี่คือยังปราบันครบเปียเตรียมจดหมายสั้นลงไปช่วยเนี่ยพอตระแอปีคอยมาหายังไปทำเมียนเนื้อไออย่างเงี้ยเยอะยังไปอย่างแบบนี้พังง่ายสอยเมียนเนื้อขนมบ้อนตกหรือเมียนเนื้อขนมบ้อนตกขอซีได้สอยเมียนเนื้อบรรทุกตัวเหนียวฮักเกียวสลาฮักเกียวไอสอยเมียนเนื้อซาสลาหรือก็ยังไปทำเนื้อตัวเต๊กบ้านไหนตอนนี้บริษัทจีนเนียมจังยังไปทันเนื้อตัวเต๊กบ้านไหนเนื้อสลาเนื้อบรรทุกเนื้อนั้นเนื้อตุ๊บเชี่ยวอย่างกับบ้านไหนยังไปทันเนื้อมีเนื้อไออย่างก็บ้านไหนน้องพิซซ่าไม่บ่อยเยอะนะกีสุกซากีสุกไซสโยมีเนื้อกันไหลสนะเนื้อแล้วก็เนื้อกันไหลสนะเนื้อเบอร์สูดาฮวนซิกาผัวไก่สโยตาตาฮวนเนื้อเตะบ้านใหญ่ยังใหญ่ยังก็สลับบ้านแล้วก็ยังใหญ่หมดทิศตากันยาฮวนนั้น
miền nơi thứ ba vậy chẳng có bạn này toàn này nói chẳng được về để dùng một prai dùng một tam loại thì sao ta ta dùng prai chỉ là nạp lời cá được gọi dùng prai nhập đi chứ bữa sân chỉ khi dùng đôi chỉ nhom prai nơi lại rung chảy bữa sân chỉ tất cả được có mấy cái còn xuống nhưng còn là gì ta xuống thì cần phải nhớ ta ta bòn ly còn nơi nè dùng những gì cho phần ấn thứ sao bạn này chẳng thực vật muốn ai so dùng được khi toàn này nói đấy โอเค យើង ទម្រង់ ngay sau yo របស់ យើង គឺ មាន ប៉ុណ្ណឹង ហើយ យើង មក អនុវត្ត ជាមួយ គ្នា បន្តិច នៅ ក្រោម នេះ យើង ilbon ilbon គេ ថា moshi otie isayo moshi យើង ទៅ ថា វ៉ៃ otie isayo មាន នៅ ទី ណា យើង មាន ថា ម៉េច តើ មាន អ្វី នៅ ទី ទី ណា តោះ នេះ ពី ពួក ឯង នេះ moat នេះ យើង ទៅ ថា វ៉ៃ otie isayo មាន នៅ ទី ណា ដល់ ពេល សញ្ញា សួច ប្រែ ថា តើ chẳng xưa ta miền ở vậy là tí na chẳng miền thầm bệnh miền ta ở dương mơ hay ta miền ở vậy là tí na ở dương rìm rìm rộp toàn thế chẳng ai mang cái đạo thì họ dương đấy cái đạo tha vô khí thì họ chẳng cái tha khó xí re mô gai xây ơ ta bận tục tổ tục nhiều ní miền miền ở vậy nha ta bận tục tổ tục nhiều ní miền ở vậy khá là ngay đợi bê dương mơ nực nông nhi khó xin nhi tụp tụp nhiều nhi cái chào cha khó xin đấy sofa gai sao này ta đặt nông tụp tụp nhiều miếng xá xà lòng nhưng mà bọn anh mơ khơi chẳng tiếc mình này yogi aircon này nhớ như này ta khó xin đấy aircon nhi sao mình này rồi còn một tiếc nhưng mà khơi tụt tua nhớ tụt tua nhớ khó xin đấy television nhi isoyo mình nên cho một phần mới hay riêng chạy mà nhớ một phần chạy thử lục hạnh là ngày toàn đấy ta bổ sung cho một phần ăn riêng chạy đi xe tế chẳng dương ai chép phần tay dương ăn sự cao nữa là trong phần bị suy diễn biến xe nó căng thật họ ta lấy những mưa được cảnh cáo rụt tìm mùa cho nào chứ kê đã ru tập chẳng lại đến bên thầm bệnh xịt tăng mình nên đứa co phù hợp chẳng phù hợp ấy cái lại thẻ bái có miên cái lại xịt thác đây mà nè chẳng chứ ngay gì tha nhóm tôi sẽ chun cho phù cái một cái sale được có xịt thang cái sale mà nè phù cái một cái sale nhớ anh gì bạn nhớ nó phải bong phố này chơi mà copy sale mà nè học cao thì riêng riêng một lần á copy sale hay nè riêng suy ra tụp kế như vậy thằng ấy tụp kế một phần ở đây chăm sỉu này nè chăm sỉu nhớ là bây giờ trong số là chăm sỉu đi mua cái sỉu nhớ những cái computer cái sỉu cà bang cái sỉu nhớ một phần vậy bài năng màu toàn này thằng ấy hai bữa sinh nhật xây bàn cần chắc chắn cứ cần đấy lo phụ chỉ làm hạt ăn uống đó nè nhớ một phần ăn uống thôi mà tuần đọc đi hay bữa tối mau nước lại ní nhóm kết hạ vị chia sao bò xíu rồi có hoa trang xíu nhóm phù lại nắng miên tiếng Anh này hoa trang xíu của miên sao bò xíu có miên này nhóm sao bò xíu nhóm như anh chị thấy sao bò xì re mo cái sao nhóm miên ấy khó ul cần cho miên đấy hay sự đặc biệt là giờ điện hay nhóm khó ul cần cho nhóm như anh chị thấy khó đi sao miên đấy miên cánh cho nhắn cứ trên giờ em nặng ok hai mươi nữa kháng cáo mặt tỷ phí y bón gió đó buôn chi về mỏ cái sấy á mẹ ta tiền bọn này tao nên miên ở vầy mỏ cái ở sấy á ta ở miên ở vầy yai chỉ hết bộ sẹo sống sản là bao ní như vậy mẹ nè thì ta sống sản là bao như vậy ta tiền bọn họ bao bao miên ở vầy nâng miên ở vầy như vậy các bạn rất các bạn này ta nhôm cụ chụp nào tiết bởi vì bọn dì xuống nếu không nông ca như vậy bạn đi bởi xin chỉ dường prai tình ở tầm đó cứ dường prai bị khôi một vinh của bạn này dường vậy tháng xong xa là bọn dưới tháng ta tiết là bọn này tạo nên miền nào vậy rứ miền á vậy mà nế một cái xây ô một cái học xây ô ta miền nào vậy ta ở miền vậy tôi đọc nế ok chẳng xử mẹ mê rin tì bì bỏ dường ngày này cứ miền phần năng hay nhóm cơ thể bộ phận ảnh dụng nơi vầy có bia nâng lùm hạt này nhóm ăn bây giờ chung tại sao nhóm bây giờ chung tràn này hẳn chẳng
บสินจะบางคนเมื่อเติมมีกลายนาชงอหรือก่อนเติมมีกลายนามันจุดบางคนไอ้คำนั้นขังกราวิตโตให้ยมนั้นถือคำบอกสายหรือก็บางคนฉันว่าพิพตัวกบาลยมนั้นมันอยู่จุดประธานโอเคยังมีเรียนทีปีมีเต้าที่มือบ่อยยังคือไปเจ้าทำนั้นหาเยอะจุดนี้เนื้อมีเรียนขนาดเดียวจุดเมื่อเบี้ยต่างหากเนี่ย